ดีพี่น้อง สบายดีสุขุสุขคนสมองสบอนเด้อ สบายดีเอฟซีทุกคนที่เคารพนะแฟน เพราะว่าอยู่ในประเทศหรือต่างประเทศเนาะ ทุกหม่องเมือง นี่ก็ยินดีต้อนรับเข้าสู่ช่องของแอดดาเองพี่น้องจ้า ยามสวยๆ พี่น้อง นี่ก็ใกล้จะเพลแล้วพี่น้องเอ้ย เฮาก็มางานขาวดำอีกแล้วพี่น้อง ฮากะเสร็จใส่บาตรมื้อเช้านี่ที่ทางเฮือนพ่อน้องออนเนาะ เฮือนแม่น้องออน เฮากะได้มากินทานเนาะ งานขาวดำหรือว่างานศพนำทางละเขยเนาะ ที่บ้านศรีสว่างเนาะ ศรีสว่างคุ้มนาคองไผ่เนาะ ละเขยเพิ่นก็เสียเมื่อวานนี่เนาะ ได้มากินทานนำเพิ่นเนาะ มาผู้เดียวเลยพี่น้อง ผู้เดียวเลย พอแล้ว พอแล้ว เนื่องจากว่าอยู่ทางนั้นเพิ่นยังเก็บกวาด ยังเก็บบ่องของซ้ำ ยังก็ยังบ่ทันได้แล้วพี่น้องจ้ะ เฮาก็เลยมาผู้เดียว อันคือของฝากมาเป็นพวงเลยพี่น้อง กินทานนำเพิ่น แต่ว่าแขกในงานก็บ่หลายปานใดพี่น้อง บ่ส่ำมื้อน้องออนเสีย มื้อน้องออนเสียนะ ป๊าด แขกในงานหลายโพดโพพี่น้องเอ้ย มาอยู่แนวกินเฮาเกือบสิบ่พอ เอาไปเบิ่งไปชมแขกในงานนำกันพี่น้องจ้ะ แขกในงานเฮาก็บ่หลายปานใดพี่น้อง ก็เนื่องจากว่ามันเป็นบ้านน้อยเนาะพี่น้อง บ้านบ่ใหญ่ น้องมาสองมาก็เจ้าภาพเพิ่นก็สิแบบพี่น้องก็สิบ่หลายปานใดพี่น้อง ใกล้สิถึงเวลาเอาลงป่าแล้วพี่น้อง จักหน่อยนี่แหละ ก็สิประมาณบ่าย 1 บ่าย 2 เพิ่นก็สิเอาลงแล้วพี่น้อง นี่พี่น้อง เมียเพิ่นก็นั่งอยู่ทางต่อหน้านะพี่น้อง ก็ได้เสียชีวิตเมื่อวานพี่น้อง เวลาไผมันพี่น้อง เวลาเพิ่นก็ต้องไป มันเป็นความตายมันหนีบ่พ้นพี่น้อง เบิ่งเมีย เบิ่งเมียเพิ่นก็นั่ง มันกำลังเกียมพาข้าวเพลพี่น้อง เฮือนมันก็กว้าง หลังบักใหญ่ เฮือนเพิ่นก็หลังบักใหญ่ เป็นเฮือนเกย แอมพาข้าวเพลเนาะ ส่งเพิ่นมาแล้ว แต่ว่าทางนี้ยังเกียมพาข้าวยังบ่แล้วพี่น้อง พาข้าวยังบ่แล้ว เฮาก็สิแต่งจัดใส่เพิ่นก่อนพี่น้อง ยกพาข้าวลงเพลอยู่วัดพี่น้อง ลงเพลอยู่วัดพี่น้อง ทางตารางมันก็ ย่อพาข้าวลงวัด แต่ว่าวัดมันก็บ่ไกลพี่น้อง หม่องไว้ หม่องไว้เพิ่นนี่กะ หม่องเผาเพิ่นนี่กะแปะวัดนั่นแหละพี่น้อง ใกล้วัดนี่หม่องเผาเพิ่น อันนี้น่ะยังสาอยู่ในหม่องเขาเจ้าที่เฮือนเขาเจ้าบ่ เฮือนแล้วนั่นแหละ ตะกี้เป็นเฮือนดินในปวกคือ เออ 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 เดินเฮือนบ้านมัน เดินบ้านเพิ่นก็กว้างกว้างพี่น้อง เฮือนอยู่วัด มันกำลังสิ อยากนับเลยพี่น้อง น้ำอยู่คุณเจ้าพลังหมดหรือยัง เห็น จักแล้ว สิบ่ได้มาถามอยู่ พี่น้องกำลังเตรียมยอข้าวแขกพี่น้อง ยอข้าวแขกแล้วพี่น้อง ยอข้าวแขกแล้ว เฮาก็สิได้เคลื่อนศพเลยพี่น้องเอ้ย ไปใช้ ข่อยก็เลยเห็นเอฟซีเขาเจ้าถ่าย ข่อยก็อยากออกร่างมาดิ ทางครัวเฮาก็ตักแกงพี่น้อง แขกก็บ่หลายพี่น้องเอ้ย คาดคะเนว่าอาหารการกินเฮาก็สิมีเหลืออยู่พี่น้อง มีการเหลืออยู่ แขกก็บ่หลาย ทางนี้ก็บ่หลายปานใดพี่น้อง เต็นท์ก็มีอันเดียวพี่น้อง เฮือนเพิ่นบ่ค่อยมีฮ่มพี่น้อง มีฮ่มไม้เลย บ่มีฮ่มหมากม่วง มีฮ่มต้นหมากม่วงก็คือสิมีหม่องซนหม่องเซา บ่มีฮ่มไม้เลย พี่น้องเอ้ย ธรรมชาติดี บ่ต้องนั่งตั่งเลย นั่งกินแบบสบายๆ พี่น้อง ปูสาดนั่งกินเลย ทางครัวเฮาก็ตำบักหุ่งพี่น้อง ตำบักหุ่ง ตักแกง ตักลาบ เดินมากินนำกันเด้อพี่น้องเด้อ กินข้าวสามัคคีนำกันพี่น้อง อยู่ทางบ้านศรีสว่าง เดี๋ยวเฮือนเพิ่นกำลังบักใหญ่พี่น้อง งานขาวดำคือเก่าพี่น้อง แนวใดก็ขอให้เป็นงานสุดท้ายเนาะพี่น้อง อย่าให้พ่อให้เห็นจักเทื่อเด้อแบบนี้นะ ล่างต่ำ เว้าด้วยหัวม่วนก่อนพี่น้องเอ้ย พี่น้องเอ้ย อันสาวพรโชว์สีมือตำส้มพี่น้อง แซ่บว่าซะ ครกใดก็เกลี้ยงตับเลยนี่ ครกสุดท้ายพี่น้อง เบิดเลยครกสุดท้ายเด้อบัดนี้ สบายดีพี่น้อง เอฟซีแม่เตี้ยเนาะ แม่น สบายดีพี่น้องแม่เจ๊ มื้อนี้มีโอกาส โอกาสดีเลยพี่น้องเอ้ย ได้มาเข้ากล้องนำอันนั่นแหละ ช่องแม่เตี้ย เออแม่ เพิ่นก็บ่เคยเข้านำเพิ่นจักเทื่อเนาะ แม่น เฮาก็สละเวลามากับ ก็มีโอกาสได้มาพบพ้อกันพี่น้องเอ้ย เออ เว้าบ่เป็นนี่แหละ ช่องของแม่ตา แม่ตาเนาะ แม่น เออ เจ้านี่บ่แม่ตา แม่น ไปซื้อเจ้า ปาดพี่น้อง สวดครกไปเลยบาด จั่งใดกะจั่งเลยพี่น้อง บ่แซ่บบ่มีแม่นแล้ว เลี้ยงเดียวไปเลี้ยงแจ่มเลย แซ่บแน่นอนพี่น้องจ๋า เออ เหื่อแตกเหื่อแตนเลยนี่นะ สามครกเท่านั้น กำสามเทื่อนี่เหื่อแตกเลยพี่น้องเอ้ย สงสัยกำสากบ่อยากว่างเลยแหละพี่น้องเอ้ย มันเบิดบักหุ่งก่อนพี่น้องเอ้ย เสียดายเด้ อ้าว ในใจอยากกำอยู่เบิดมื้อเลยเนาะเพิ่น โอ้ย ได้อยากกำอยู่เบิดมื้อ ซิมแล้วบ่น่ะ แล้วแล้วบ่น่ะ เอ้า คือถ้วยใหญ่แท้บาดนี้ ใหญ่ ใช่นี่ ใช่นี่ มือกล้อง มือกล้องอยากซิม เป็นไงนะ มือซิม ฮะ เอามานี่เม็ด ให้ข่อยก้อนน้ำเจ้าตัวตัก คันเจ้เพิ่นได้เฮ็ด เฉพาะซิมจากทั้งยิ้มทั้งหัว กูบ่ให้กินแนมยังน้ำลายแตก เออ บ่ทันกินแนมน้ำลายแตกก่อน ปลาเป็นของออดหลอดเลย พูน วันได้กิน ซีมซื่อๆ เด้อ ตำพี่น้อง ซีมสาพร งานร้านเช้ามาเพชร สาพรนักของไผ่พี่น้องเอ้ย หาก็สิมาเห็นเพิ่น แม่ตาก็บ่ได้ค่อยมาเนาะพี่น้อง ถ้าบ่จะเป็นก็แม่นบ่ได้มานะ เบิดละบ่ถ้วย สบายดีเนาะ FC ทางสาวพรนะเด้อพี่น้องเอ้ย คนใดที่เข้ามาเบิ่งมาชมช่องสาวพรก็เข้ามาเบิ่งมาชมช่องแม่ตานำเด้อพี่น้องเด้อ ฝากติดตามเลยเด้อพี่น้องเด้อ ช่องสาวพรทิพย์เนาะ ยังบ่ทันได้ไปฮอดใสอยู่พี่น้องเอ้ย นี่เด้เราซื้อสาวพร ฮอดใสพี่น้อง เนาะ ยังตำบักหุ่งอยู่ สาวพรเองก็บ่ได้ค่อยเฮ็ดคลิปปานใดพี่น้องเอ้ย บ่ค่อยไปไสนะ แต่เฮือน อันตำบักหุ่งแซ่บว่าซั่นพี่น้อง ตำครกใดเบิดครกนั่น บักหุ่ง เส้นบักหุ่งเฮาก็พอดีเบิดพี่น้อง เส้นบักหุ่ง แล้วคู่คนก็พอเนาะ อ่ะพี่น้อง มาฮอดนี้เวลาก็บ่แล้ว แขกในงานเฮาก็บ่หลายพี่น้อง ย่อเข้าแขกก็ใกล้สิเสร็จแล้วพี่น้อง ใกล้สิแล้วแล้ว หลังจากสิกินข้าวแล้วเฮาก็สิได้เคลื่อนศพพี่น้อง ภายในแต่บ่ไกลเนาะ หม่องเพิ่นเอาลงก็ใกล้ๆ เพิ่นก็อยู่กับหลานบาดนี้พี่น้อง หลังจากที่พ่อบ้านเพิ่นเสียแล้ว เพิ่นก็สิได้อยู่กับหลานเพิ่น บ้านก็บ่ใหญ่ปานใด น้องปนวัตรเย็นเย็น ยังกินข้าวกันพี่น้องเอ้ย ผู้กินผู้อิ่มเนาะ กินอิ่มแล้วก็มี เฮาก็กินกันนี่เนาะ อยู่ไปตามห่มเฮือนนั่นแหละพี่น้อง บ่ค่อยมีต้นไม้พี่น้อง อากาศก็แดดแดด ฮ้อน เอาบ่หลายนะพี่น้องจ้ะ เก็บพาเข้าไปนำแล้ว ส่ำนี้ซะก่อนเนาะพี่น้องจ้ะ สำหรับคลิปนี้ก็สมาพาเพิ่นแล้วแม่ตาขอลาจบคลิปไว้เพียงเท่านี้พี่น้อง คลิปหน้าพ้อกันใหม่เด้อจ้า อย่าลืมเข้ามากดไลค์กดแชร์กดติดตามและกดเข้ามารับชมหลายๆเด้อจ้า ช่องของแม่ตาพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้องจ้า สบายดี ตะกี้พวกเพิ่นให้ถ่าย